시장에 마침 뭐가 있어서 이걸 사서 이렇게 깍둑 썰기를 해서 소금, 설탕, 식초로 절여놓고 이제 치킨을 만들려고 이거 지난번에 보여드린 그 한국어로 쓰여있는 치킨 믹스 있잖아요. 그걸 사서 한번 해본 거예요. 근데 작은 봉지밖에 안 팔아서 2개를 사서 이렇게 2번을 튀겼더니 굉장히 바삭하고 맛있게 됐더라고요. 그래서 그냥 이렇게만 먹어도 맛있을 것 같지만 조금 특별하게 땡초 간장 치킨을 만든다고 이렇게 2가지 종류의 고추, 파, 마늘, 간장, 굴소스, 설탕, 물엿 이렇게 해서 만들어서 버무렸는데 바삭하고 매콤하고 맛있었습니다.